하다. 야, 얘 예방 접촉도 하고 그래야 돼. 했어? 아니, 한 1, 2주 있다가 하라고 하더라고. 1, 2주. 쟤들이 싫어하잖아. 벌써 낯서다고. 아, 얘도 아직은 어려서 안 되겠다. 여기? 그 얘네 오줌 가리는 것도 준비해놨어? 응. 뭐? 얘 여자야. 여자면 수술도 해야 되겠구만. 복숭아 수술. 안 해도 돼. 안 해도 되긴 고양이하고 그래서 얘들 한입거리다 야. 형이야 제일 저기 앉아야. 낯설대잖아. làm viên quang ghi 야, 그래. 밥 먹을래? 이거 밥 먹는 사람 주고, 어? 밥 안 먹었지? 먹어요? 응. 뭐, 밥 밥 먹어. 뭐 새우랑 다 준비해놨어. 괜찮아. 설이 안 물어. 엄마, 아빠, 설이야 네 동생이야. làm viên. 예. 호두가 어딨냐? 호두 뚱이. 이거, 아씨. 사진을. 이건 뭐지? 전주. 이렇게 컸다고? 고양이가 왜 이렇게 커졌어?